วัสดีค่ะ พี่ป้าน้าอาทุกท่านเด้อค่ะเด้อ สวัสดีแฟนคลับทั้งเก่าแล้วก็ทั้งใหม่เด้อค่ะเด้อ ขอบคุณทุกไลค์ทุกซับสไครบ์เนาะค่ะ ขอบคุณทุกการทักทายเด้อค่ะ ขอบคุณทุกกำลังใจที่ส่งมาให้บุ๋มเด้อค่ะเด้อ มากินข้าวนำบุ๋มเด้อค่ะมื้อนี้ เมนูง่ายๆค่ะ เมนูฝนตก ฝนตกปรอยๆเนาะค่ะ ครึ้มฟ้าครึ้มฝนมา เห็นบ่ บุ๋มทอดไข่ ทอดไข่สามหน่วยกินผู้เดียว ทอดไข่ใส่ต้นหอมเนาะค่ะ คึดพ้อบรรยากาศตอน คึดพ้ออดีตเนาะค่ะเนาะ ตอนเป็นเด็กน้อยเนาะ แม่ใหญ่ลาวเฮ็ดให้กิน เนี่ยค่ะ บุ๋มป่นปลากระป๋อง ป่นแห้งเนาะค่ะเนาะ กระป๋องหนึ่ง กระป๋องบักใหญ่ ผักในสวนเลยเด้อค่ะเด้อ นี่ เบิ่ง บุ๋มไปเก็บมา ผักชีงามๆเนาะค่ะเนาะ เบิ่งแหน่ งามให้ เบิ่งผักชีลาวบัดนี้ เก็บก็บ่เบิดเด้อ พริก กินก็บ่เบิดเด้อค่ะเด้อ มาเด้อ มาเอาไปกินเด้อ มากินข้าวนำบุ๋มเด้อค่ะเด้อ ข้าวหลายใหญ่ห่าง ผักบุ๋มอะ มีต้นหอม หัวหอมแดง ข้าวเหนียว กระติบข้าวคู่ใจ นึ่งใหม่ๆเลยเด้อค่ะ เห็นบ่ อายฮ้อนๆ บรรยากาศเย็นๆเนาะค่ะเนาะ เอ้า จะปิดทำไมล่ะ มากินข้าว มากินข้าวนำบุ๋มเด้อค่ะเด้อ หมู่บ้านบุ๋มไปบ้านย่ามาเมื่อยแอกแหลกเลยค่ะ เมื่อยๆ ไปหลายหม่องค่ะ ไปเซ็นเอกสารพร้อมเนาะค่ะเนาะ ข้าวเหนียวนุ่มๆ เห็นบ่ ปั้นโคตรแน่นได้ เห็นบ่ ติดกัน บุ๋มหม่าน้ำฮ้อนเนาะค่ะเนาะ 20 นาทีก็ได้กินแล้ว หม่าข้าวไว้ไปหาเฮ็ดนั่นเฮ็ดนี่ เฮ็ดกับข้าวถ่า นู่นนี่นั่นเนาะค่ะ บุ๋มลืม เดี๋ยวบุ๋มไปเอาบักพริกก่อนค่ะ บุ๋มลวกบักพริกไว้อยู่ไสละบาดนี่ มาแล้วค่ะ เห็นบ่ บักพริก ขาดบ่ได้เลย บุ๋มลวกเด้อค่ะเด้อ เทลงนี่เลย เห็นบ่ล่ะ เอาเทลง เนี่ย บุ๋มมักกินบักพริกลวกเนาะค่ะ พริกในสวนนั่นน่ะ มันหน้าหนาว เดี๋ยวเก็บ เดี๋ยวสิลื้อ ลื้อมันออกเบิดเลย อ่ะ กินคำใหญ่ๆ ไปบ้านย่าหมู่บ้านนี่ บุ๋มก็ไปถ่ายบรรยากาศ ขออนุญาตย่า ถ่ายภายในบ้านเนาะค่ะเนาะ กินเท่าใดก็แซ่บเด้อ อาหารอีสานบ้านเฮา ข้าวห้วยเกลือก็กินมาแล้วเนาะค่ะเนาะ กินกับหยังก็แซ่บ กินข้าวเปล่าก็แซ่บ น้ำปลาละลายพริกป่นก็กินมาแล้ว จ้ำข้าวเหนียว ความจำสมัยเด็กน้อยเนาะค่ะ ตั้งแต่เป็นเด็กน้อยเนาะ อยู่นำแม่ใหญ่ อยู่นำแม่ล่ะค่ะ เป็นแม่บุญธรรม แม่บุญธรรมบุ๋มเนาะค่ะเนาะ ลูกกำพร้าพ่อแม่ยังเบิด เพิ่นว่า เดี๋ยวนี้เพิ่นก็เสียแล้วเนาะค่ะ เสียแล้ว เสียได้หลายปีแล้วค่ะ อาหารที่บุ๋มกินแต่ละมื้อแต่ละอย่าง มีแต่แม่ใหญ่พากิน เพิ่นเป็นศักดิ์ยายเนาะค่ะเนาะ แต่ตามจริงแล้วเพิ่นเป็นแม่ของบุ๋มค่ะ เป็นแม่ เว้าหลายบ่ได้เนาะค่ะเนาะ ประวัติบุ๋มดราม่า ดราม่ามาก เว้าหลายมันใหญ่หาย กับข้าวแต่ละอย่าง ที่บุ๋มกิน ที่บุ๋มเฮ็ด ล้วนมาจากที่บุ๋มเคยกินทั้งนั้นค่ะ แต่น้อยๆ บุ๋มกินอาหารฝรั่งบ่อยู่ท้อง กินได้แต่ว่าบ่อยู่ท้อง ดง หอมแดงฝรั่ง มันอันใหญ่เนาะค่ะ ใหญ่ๆ หวานๆ นะ หวาน มื้อเช้าบุ๋มใส่หมวก หัวบุ๋มเลยฟู บุ๋มไปเก็บผักเนาะค่ะ ไปเลาะเบิ่งสวนพร้อม ฝนมันตก เลยนี่ก็เผ็ด แหลมๆ นี่เผ็ดๆ ด้วยนี่ แซ่บ ขอบคุณพี่ป้าทุกคนเด้อค่ะเด้อ พี่ๆ น้องๆ เพื่อนๆ เนาะ ถ้าผู้ใดเป็นไผบุ๋มก็เอิ้นพี่ไว้ก่อนล่ะค่ะ เนาะ เอิ้นพี่ไว้ก่อน ขอบคุณทุกไลค์ ทุกซับสไครบ์ ทุกการทักทายเด้อค่ะเด้อ เบิดบ่น้อ คือแน่นท้อง กุ้ยป่น เด้อ บุ๋มจะอิ่มแล้วเด้อ บุ๋มจะปิดฝาปิดเขาแล้ว บ่ปิดบ่ได้เนาะค่ะ กินไปจกไป กินไปจกไป มันเพลิน เดี๋ยวเราสิไปกินกาแฟ กินอะไรแล้ว บุ๋มก็สิเข้าสวนแป๊บนึงเนาะค่ะ ใส่เสื้อกันฝนเข้าสวนเลย บุ๋มบ่ได้เข้าสวนปลา บุ๋มก็สิไปให้อาหารปลาพร้อม กินไปหัวก็ฟูไปเนาะ อิ่มแล้วเด้อค่ะ ขอบคุณเด้อค่ะ ขอบคุณพี่ป้าน้าอาทุกคนเด้อ ขอบคุณทุกไลค์ ทุกซับสไครบ์ ทุกการทักทาย ขอบคุณทุกกำลังใจค่ะ ขอบคุณเพื่อนๆ พี่ๆ น้องๆ ที่เข้ามาใหม่ๆ เด้อค่ะเด้อ ขอบคุณทุกซับสไครบ์ ขอบคุณทุกไลค์เด้อ อย่าลืมกดกระดิ่งให้บุ๋มนำแน่เด้อค่ะ จะได้บ่พลาดคลิปต่อๆ ไปว่าบุ๋มจะเอาอีหยังมานำเสนอเนาะค่ะเนาะ โอ้ย เผ็ดค่ะ เผ็ด ขอโตก่อนเด้อค่ะ ขอโตไปกินน้ำก่อนเด้อ บุ๋มบ่กินน้ำแล้วก็กินข้าว บ่กินข้าวแล้วก็บ่กินน้ำเนาะค่ะเนาะ กินข้าวอิ่มเทื่อนึงค่อยจั่งไปกินน้ำ ก่อนสิกินข้าวบุ๋มไปกินนมเข้าไปแล้วเนาะค่ะ เพื่อกระเพาะ เพราะว่ามันเผ็ด บุ๋มเป็นโรคกระเพาะพร้อม เป็นมาหลายปีแล้ว เว้าหลายอย่าห่าง ไปก็ดอกเนาะ บ๊ายบายเด้อค่ะเด้อ เจอกันคลิปหน้าค่ะ สวัสดีค่ะ